అంటే ఈరోజు మనము శ్లోక చూస్తాము. ఆహ్, 11 అధ్యాయంలో ఫస్ట్‌గా అర్జున ఉవాచ ఉంది చూస్తాం. మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్పయోక్తం వచస్తేన మోహోऽయం విగతో మమ. అర్జునుడు పలికింది. నీవు దయతో తెలియపరిచిన ఈ యొక్క పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానము విన్న తర్వాత నా మోహం ఇప్పుడు తొలగిపోయింది అని చెప్తున్నారు కదా! సో ఏమంటున్నారు? సో నిన్న చాలా చెప్పారు. చాలా చాలా భగవంతుడు వాళ్ళకి అర్జునకి చెప్పారు వాళ్ళ విభూతుల గురించి. సో అప్పుడు అంటున్నారు, నేను నా రిక్వెస్ట్ మీద నువ్వు నా మీద దయ చూపించి నీ యొక్క పరమ రహస్యమైన ఈ జ్ఞానాన్ని నాకు చెప్పావు. ఇదంతా విన్న తర్వాత నాకు మోహం ఇప్పుడు తొలగిపోయింది. అంటే మొదటిగా ఎప్పుడైతే వాళ్ళు యుద్ధం నేను చేయరు అన్నారు కదా! ఒక డిఫరెంట్ ఫీలింగ్స్‌తో. సో అవన్నీ ఇప్పుడు నాకు తొలగిపోయాయి అని చెప్తున్నారనమాట అర్జున. సో ఇంకా అంటున్నారు, ఈ శ్లోక వేరే ఉంది. సో ఐ జస్ట్ రీడ్ ఔట్ ద శ్లోక. వన్ సెకండ్. ఓకే. శ్లోక వచ్చి ఏకమేతద్ యథార్థం త్వమాత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. దానికి ఇక్కడ చెప్తున్నారు, ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేనిక్కడ నా ముందు నీ అసలు రూపం చూపినప్పటికిని నీవు ఇంకా ఈ విశ్వము నందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను ఈ యొక్క ఆ రూపాన్ని చూడాలనుకుంటున్నాను అని అడుగుతున్నారు. సో అయింది, భగవంతుడు చెప్పారు. అన్నీ యాక్సెప్ట్ చేశారు వాళ్ళు కూడా కదా! పరం బ్రహ్మ, పరంధామ, పవిత్రం పరమం భవాన్ కదా! అని చూసాను నేను. అర్జున యాక్సెప్ట్ చేశారు. అయింది. అయినా కూడా ఒక కుతూహలం ఉంటది కదా! చ ఇదంతా చెప్తున్నావు బానే ఉంది. కానీ నాకు కళ్ళెదురుగా ఒక ద్విభుజ రూపంలో నువ్వు కనిపిస్తున్నావు. నేనెట్లా ఊహించాలి? ఆ ఊహకు కూడా అందట్లేదు. నువ్వేమో ఇన్నిన్ని విభూతులు చెప్పావు. అక్కడ స్ప్రెడ్ అయ్యాను, ఇక్కడ ఉన్నానని చెప్పావు. సో, మళ్ళీ ఎట్లా నేను దీన్ని అర్థం చేసుకోవాలని ఇంకా ఒక డౌట్ అన్నమాట. సో, అందుకే ఒకసారి నేను చూడాలి. ఏమనుకుంటున్నారు? సో, ఒకసారి నేను చూడాలి కదా! కళ్ళతో నేను చూడాలనుకుంటున్నాను అని అర్జున అడుగుతారు. సో, భగవంతుడు ఎంతో వివరణాత్మకంగా చెప్పారు. అయినా కూడా మనకు కూడా ఉంటుంది కదా! ఎవరైనా చెప్తే మనం తొందరగా నమ్మం. అన్లెస్ అంటిల్ మనం చూస్తే తప్ప. కదా! మనకు కూడా ఆ నేచర్ ఉంటది. ఎవరు ఎంత చెప్పినా గాని సొంతంగా అది చూస్తే గాని మనకు ఆ ఫీల్ అనేది మనకు కూడా రాదు కదా! సో, అందుకే ఇక్కడ అర్జున కూడా అడుగుతున్నారు. నేను ఈ ఈ ఎట్లా నువ్వు ఇలా అంతా స్ప్రెడ్ అయ్యి ఉన్నావో నేను చూడాలని కోరుకుంటున్నానని అర్జున అడుగుతున్నారన్నమాట. సో, ఎందుకు అడిగారు అర్జున? వై డిడ్ అర్జున ఆస్క్ లార్డ్ కృష్ణ టు షో ద యూనివర్సల్ ఫార్మ్? ఎందుకు? కృష్ణ మీద డౌట్ పడ్డారా? లైక్ హి డౌటెడ్ కృష్ణ ఆర్ హి కన్సిడర్డ్ హిమ్సెల్ఫ్ స్పెషల్? నేనొక స్పెషల్ కాబట్టి నేనొక స్పెషల్ పర్సన్. కృష్ణకి నేనెంతో క్లోజ్. అందుకే నాకు చూపిస్తారనే ఫీలింగ్‌లో ఉన్నారా? లేకపోతే కృష్ణని డౌట్ పడ్డారా? అంటే కృష్ణ మాటలు నమ్మలేదా? లార్డ్ శ్రీకృష్ణ పరమాత్మ మాటలు వాళ్ళు నమ్మలేదా? అని అడుగుతున్నారు. కానీ ఆ 2 కాదు. ఏమి? టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాస్ ఎన్ ఆర్డినరీ పర్సన్, రైట్? సో, ఇప్పుడు మనందరము అర్జున ఎలా అయితే వింటున్నారో మనం కూడా వింటూ ఉన్నాం, రైట్? సో, మనకు కూడా ఆ డౌట్స్ ఒస్తాయి. చూడాలని. అఫ్‌కోర్స్ మనం చూడలేం. మనం ఇమాజిన్ చేసుకోవచ్చు. ప్రభుపాదుల వారి భాష్యం చూసి మనం ఇమాజిన్ చేసుకోవచ్చు కదా! సో, అందుకే చెప్తున్నారు, కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాస్ ఎన్ ఆర్డినరీ పర్సన్. ఒక నార్మల్ అవతారం అన్ని అవతారాలకి ఇక్కడ కూడా ఒక అవతారం తీసుకున్నారు అని చాలామంది అనుకుంటుంటారు. అందుకే కృష్ణ లీలని సరిగ్గా అర్థం చేసుకోరు. చాలా రాంగ్ వేలో మాట్లాడతారనమాట. సో, అదందుకే ఇక్కడ చెప్తున్నారు, టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాస్ ఎన్ ఆర్డినరీ పర్సన్ అని అనుకునే వాళ్ళకి ఇది ఒక యూనివర్సల్ ఫార్మ్ గురించనమాట. సో, అందుకే అర్జున మనందరి కోసం అలా భగవంతుడిని అడుగుతున్నారు. సో, టు సెట్ ఎ క్రైటీరియా ఫర్ ద ఫ్యూచర్ కోసం, రైట్? దేర్ మైట్ బి సమ్ ఫేక్ గురూస్ ఉంటారు చాలా మంది. చెప్పాం కదా! ధ్యాన యోగంలో కొంత సిద్ధి ప్రాప్తి అవ్వంగానే వస్తారు. వచ్చి ఆ పవర్స్‌ని వాళ్ళు ప్రెజెంట్ చేస్తారు. అండ్ వాళ్ళు ఎన్నో ప్రాబ్లమ్స్‌ని మీకు సాల్వ్ చేస్తామంటారు. అండ్ మనీ తీసుకొని సలహాలు ఇస్తూ ఉంటారు. అఫ్‌కోర్స్ అయింది, కొన్ని సక్సెస్ అవుతాయి. కొన్ని ఫెయిల్ అవుతాయి, రైట్? మనం ఏం చేస్తాం, ఫెయిల్ అయినప్పుడు ఓకే. అవ్వలేదని ఇంకొక గురువు దగ్గరికి వెళ్తాం. సో, వాళ్ళేదో సజెషన్స్ ఇస్తారు. అక్కడ కొంత పే చేస్తాం. ఇంకా అయింది, అది సాటిస్ఫై అవ్వలేదు. ఇలా మనం డిసప్పాయింట్‌మెంట్‌లో, డిప్రెస్డ్ మూడ్‌లో ఇలా తిరుగుతూ రకరకాల వాళ్ళని ఆశ్రయిస్తూ ఉంటాం. కానీ యాక్చువల్‌గా ఎవరైతే ఆ దేవాది దేవుడో వాళ్ళని మనం ఆశ్రయించమనమాట. సో, అందుకే ఒక ప్రమాణంగా సెట్ చేయడానికి ఫ్యూచర్ కోసం ఇలా జరిగిందనమాట.
సో టు సెట్ ఎ క్రైటీరియా ఫర్ ద ఫ్యూచర్. లైక్ ఎలా అంటే ఎవరైనా గురువు అని అంటే జనరల్‌గా అనాలంటే ఓకే. మీ యూనివర్సల్ ఫార్మ్ చూపించండి అనాలి. ఎందుకంటే వాళ్ళేమంటారు మేమే దేవుళ్ళము. మాకన్నీ తెలుసు. మేమన్నీ చూడగలము. మీకన్నీ చేయగలము అని అంటుంటారు కదా! సో, ఐ యామ్ గాడ్ అంటుంటారు. సో, అలాంటి వాళ్ళ దగ్గర మనం మోసపోకూడదు. సో, మనం మొదటిగా అడగాలి. యూనివర్సల్ ఫార్మ్ చూపించండి. ఇప్పుడు భగవంతుడు ఎలా అయితే చూయించారు కదా! సో, అలాగే మీరు భగవంతుడైతే చూయించండి మీ యూనివర్సల్ ఫార్మ్ అని అడగాలంట. అప్పుడు మనకు తెలిసిపోతుంది వాళ్ళు భగవంతుడు కాదని కదా! సో, భగవంతునికి సాధ్యం కానిదంటూ ఏమీ లేదు ఈ విశ్వంలో. ఎందుకంటే అతనే ఆది మూలం కదా! సో, ఆయనకు సాధ్యపడిందంటూ ఏది లేదనమాట. సో, మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఓ ప్రభు యోగేశ్వర నీ జగత్ రూపమును దర్శించగలిగే సమర్థత నాకు ఉందని నీవు అనుకుంటే, ఓకే. అయ్యింది రిక్వెస్ట్ చేశాను. నాకు చూడాలనుంది. సో, చూడాలనుందని డిమాండ్ చేయట్లేదు కదా! సో, అగైన్ రిక్వెస్టింగ్. సో, ఒకవేళ నీకు అంటే కృష్ణ పరమాత్మతో అంటున్నారు. ఒకవేళ నాకు ఆ యోగ్యత ఉందని నీవు భావిస్తే నాకు నువ్వు దాన్ని చూపించు అని అడుగుతున్నారన్నమాట. అంతేకాని ఇప్పుడు డిమాండ్ ఒక ఫ్రెండ్‌లాగా ఇంతకు ఫస్ట్ చూసాం ఒక ఫ్రెండ్‌లాగా వాళ్ళిద్దరి రిలేషన్ ఉంది కదా! అర్జున అండ్ కృష్ణ పరమాత్మ రిలేషన్ ఉంది. తర్వాత ఇలా ఒక గురువుగా స్వీకరించారు. రైట్? సో, అందుకే మళ్ళీ కూడా ఆ స్నేహభావంతో ఎలా అయితే డిమాండింగ్‌గా మనం స్నేహంగా ఉన్నప్పుడు ఏం చెప్తాం? ఒక డిమాండింగ్ వేలో వస్తుంది కదా! సో, క్యాజుయల్‌గా మాట్లాడతాం. ఓకే. సో, ఇప్పుడు ఒక గురువుగా తీసుకున్నారు. అందుకే దాన్ని మళ్ళా వాళ్ళు ఆ మాట అన్నాక చూడాలనుంది అని చెప్పిన తర్వాత ఒక రిక్వెస్టింగ్‌గా అడుగుతున్నారు. అంటే నాకు ఆ యోగ్యత ఉందా? ఆ రూపాన్ని దర్శించగలిగే సమర్థత ఒకవేళ నాకుందని నీవనుకుంటే రైట్? సో, దయచేసి ఆ అపరిమితమైన ఆ విశ్వరూపంను నాకు చూపించుము. సో, ఒక్కసారి నేను దాన్ని చూడగోరుతున్నాను అని అర్జున ఇంకొకసారి వాళ్ళ విన్నపాన్ని భగవంతుని ముందు ఇలా పెడతారనమాట. అప్పుడు భగవంతుడు చెప్తున్నారు శ్రీ భగవాన్ ఉవాచ పశ్య మే పార్థ రూపాణి శతశోవత సహస్రశః నానావిధాని దివ్యాని నానా వర్ణాకృతీని చ. శ్రీ భగవానుడు చెప్తున్నారు భగవంతుడు. ఓ అర్జున వందల వేల కొలదిగా గల వివిధ అద్భుతమైన ఆకృతులు, పరిమాణములు, రంగులతో కూడిన నా యొక్క స్వరూపములను ఇప్పుడు చూడుము. సరే అయింది. ఓకే. చూపిస్తాను భగవంతుడు అప్పటికి నువ్వు ఓకే. ఫైన్ చూపిస్తాను. లాస్ట్‌గా కోరుతున్నారు కదా! ఇంతా విన్నావు. బట్ ఇప్పుడు విజువల్‌గా నేను చూడాలి. సో, అయింది భగవంతుడు. సరే నా వందల వేల కొలది గల వివిధ అద్భుతమైన ఆకృతులు అద్భుతంగా ఉంటాయి. దాన్ని ఎంతో విస్మయంతో గురి అవుతామన్నమాట. దాన్ని ఊహించుకుంటే కూడా మనం రైట్. సో, అర్జున్ అయితే డైరెక్ట్‌గా చూడడానికి హి ఈస్ రెడీ. సో, అద్భుతమైన ఆకృతులు, పరిమాణం దాని సైజెస్ కూడా డిఫరెంట్ డిఫరెంట్. ఎన్నో రంగులతో ఉంటుంది. ఆ ఒక్క స్వరూపాలను ఇప్పుడు చూడు. రైట్. మనం చిన్న ఈ మెటీరియల్ వరల్డ్‌లోనే చూస్తే ఆ కలర్స్ చూస్తే మనకు ప్రైమరీ, సెకండరీ కలర్స్ అంటాం కదా! సో, ప్రైమరీ కలర్స్ మిక్స్చర్‌తోనే ఎన్నో మనకి డిఫరెంట్, డిఫరెంట్ కలర్స్ లెక్క మీద అలాంటి కలర్స్ మనకు మిక్సింగ్‌లో వస్తాయి కదా! సో, ఇప్పుడు మనం స్కై చూస్తాం. స్కైలో చూస్తే మార్నింగ్ టైమ్ ఒకలాగా, ఈవినింగ్ టైమ్‌లో ఒక సన్‌రైజ్, సన్‌సెట్ అప్పుడు కలర్స్ చూసారా ఎప్పుడైనా? ఎంత అద్భుతంగా ఫార్మ్ అవుతాయి కదా! కలర్స్ మనకు. కదా! ఒక డిఫరెంట్ షేడ్స్‌లో కనిపిస్తుంది. ఆరెంజ్, రెడ్ ఒకసారి బ్లూ కలర్ షేడ్స్‌లో ఎంతో మన చిన్నపాటి ఈ మెటీరియల్ వల్ల కనిపించే చిన్నపాటి చూస్తే మనకింత ఆనందం వస్తుంది. సో, అన్ని రంగులు భగవంతుల్లోనే ఉన్నాయి. రకరకాల మిక్స్చర్స్ ఇంకా ఇది అది అంటూ ఏమీ లేదు. సో, అప్పుడు మనం ఎంత ఆనందానికి గురవుతాం కదా! ఒక షాకింగ్ స్టేట్ అంటే అర్జున కూడా అలాగనే ముందు శ్లోకాస్‌లో చూస్తాం. ఒక అద్భుతమైన ఫీలింగ్‌తో వాళ్ళొక షాకింగ్ స్టేట్‌లో విస్మయంతో ఉంటారనమాట. సో, అలా. సో, ఎంతో రంగులతో కూడిన ఈ యొక్క స్వరూపాలని ఇప్పుడు చూడుము అని భగవంతుడు చెప్తున్నారు. ఇహైకస్థం జగత్కృత్స్నం పశ్చాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్ద్రష్టుమిచ్చసి. ఓ గుడాకేశ. గుడాకేశ అంటే బేసికల్‌గా నిద్రను జయించిన వాళ్ళు అని అర్థం. నిద్ర అంటే ఇక్కడ మీనింగ్ అజ్ఞానం. అజ్ఞానం జయించిన వాడని. ఎవరు? అర్జున. అందుకే అర్జునని గుడాకేశ అని సంబోధిస్తున్నారు. నువ్వు చూడాలనుకున్నది ఈ శరీరంలో ఒకేసారి చూడవచ్చు. నువ్వు ఏదైతే చూడాలని నీ మనస్సంతా ఆతృత పడుతుందో అదంతా నువ్వు ఒకేసారి చూడొచ్చు. ఈ సార్వత్రిక రూపం నీవు ఇప్పుడు కోరుకునే అన్నింటిని అంటే ఈ రూపంలో ఈ సార్వత్రిక రూపంలో ఎందుకంటే సార్వత్రిక రూపంలో అన్ని రూపాలు దాంట్లో ఇమిడి ఉన్నాయన్నమాట. సో, అందుకే ఈ రూపంలో నువ్వు కోరుకునే అన్నిటిని అంటే భవిష్యత్తు, ప్రెజెంట్, ఫ్యూచర్, పాస్ట్ అన్నీ కూడా నువ్వు కోరుకునేవి దీంట్లో నువ్వు చూడొచ్చు. ఈ విశ్వరూపంలో నువ్వు దాన్ని దర్శించవచ్చు అని భగవంతుడు చెప్తున్నారు.
ఇదొక జస్ట్ మనకి ఇమాజిన్ అవ్వదు. బట్ ఒక పిక్చరైజేషన్ లాగా ఇలా ఉంటుంది అని. అంతే. బట్ అది అప్పుడు చూసినప్పుడు ఇంకా చాలా విశ్వమంతా వ్యాప్తి అయ్యి ఉంటుందనమాట. సో, మనకు ఇమాజినేషన్ కోసం ఇట్లా ఎన్నో బాహువులు, ఎన్నో హెడ్స్‌తో ఇలా ఉంటుందని మనం ఒక పిక్చరైజేషన్‌లో చూస్తూ ఉంటాం. ఇంకా ఉంది. ఇంకా అంటున్నారు, "నతు మాం శక్యసే ద్రష్టుం అనేనైవ సుచక్షుషా దివ్యం దదామి తే చక్షుః పశ్య మే యోగమేశ్వరం." But you cannot see me with your present eyes. Therefore, I give you divine eyes. Behold my mystic opulence. కానీ నా యొక్క విశ్వరూపంలో ఈ ప్రాకృతిక కళని చర్మచక్షువులంట. మనకంతా ఉండేది చర్మచక్షువులనమాట. సో, ఈ ప్రాకృతిక కళ్ళతో చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. సో, నా యొక్క మహాద్భుత వైభవమును దర్శించుము కదా! సో, భగవంతుడు అంటున్నారు, ఓకే. నువ్వు చూడాలనుకుంటున్నావు ఫైన్ అయింది చూడన్నారు. కానీ ఇప్పుడు ప్రెజెంట్ ఉన్న నీ ఐస్ చర్మచక్షులు ఏవైతే దానికంత పవర్ లేదు. సో, దానికి దివ్య దృష్టి కావాలి. సో, అవి నీకు ప్రసాదిస్తాను. ఆ దివ్య దృష్టిని నీకు ప్రసాదిస్తాను అని శ్రీకృష్ణ పరమాత్ముడు చెప్తున్నారు. కదా! మన ఐస్‌కి పవర్ చాలా లిమిటెడ్. మనం చూస్తే కూడా రియల్ లైఫ్‌లో మనం ఇప్పుడు చూస్తే మన ఐస్ కూడా అన్నిటిని చూడలేవు రైట్? మనం శ్వాస పీలుస్తాం రైట్? శ్వాసలో పీల్చే దాంట్లో కూడా ఎంతో బాక్టీరియా ఉంటుంది యాక్చువల్‌గా. అదంతా మన కంటికి కనిపిస్తుందా? కదా! కనపడదు. కానీ ఒక చిన్న ఎగ్జాంపుల్‌గా చూస్తే ఎప్పుడైనా సన్ రైజ్ మార్నింగ్ కానీ, ఈవినింగ్ కానీ ఒక షార్ప్ రేస్ ఒక విండోలోంచో ఒక మిర్రర్‌లో నుంచో పడ్డాయనుకోండి. షార్ప్‌గా ఒక పర్టిక్యులర్ యాంగిల్‌లో ఆ ఇంటి రేస్‌లో చూస్తే చూడండి అది బాక్టీరియా ఎంత సన్నగా ఎంతెంతో కనిపిస్తుంది. ఆ సన్న రేస్‌లో. అందరూ చూసే ఉంటారు కదా! ఎప్పుడో ఒక టైంలో కదా! ఒక విండోలో నుంచో లేకపోతే మిర్రర్ నుంచో షార్ప్‌గా ఇంతే డిస్టెన్స్‌లో పడుతూ ఉంటాయి రేస్ అన్నమాట. సన్ రేస్. పడినప్పుడు అదింత సన్ రేస్ ఎక్కడైతే పడుతుందో అదింత గ్యాప్‌లో అదింత స్పేస్‌లో ఎయిర్‌లో ఎంతో బాక్టీరియా మనకు కనిపిస్తది. సో, నార్మల్‌గా పక్కగా చూస్తే మళ్ళీ అది కనపడదు మనకు కదా! రైట్. అంటే మన ఐస్‌కి హరే కృష్ణ. అందరూ మ్యూట్‌లో ఉండండి. హరే కృష్ణ. హరే కృష్ణ. సో, మన ఐస్‌కి అంత పవర్ ఉండదనమాట. సో, దీన్ని మన కంటి ముందు మనమే చూడొచ్చు కదా! గాలి మనకి కంటికి కనపడదు. కానీ గాలి లేదని కాదు ఉంటుంది. రైట్? సో, అలాగే ఈ బాక్టీరియా సూక్ష్మంగా ఉంటుందనమాట. అది కూడా మనము భగవంతుడు సూర్య భగవానుడి కిరణాలు షార్ప్‌గా పడినప్పుడు మన మాతాజీ ఐస్‌కి వాయిస్ ఆ కట్ పవర్ అవుతూ వస్తుంది మాతాజీ. అవును. ఇప్పుడు బానే వస్తోందా? ఇప్పుడు అలాగే ఉంది ఇంకా. నాకే క్లియర్ అందరి మాతాజీ, వినపడుతుంది మాతాజీ. కట్ అవుతూ వస్తుంది. అవునా? మాకు క్లియర్ ఉంది మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. క్లియర్ గా ఉంది మాతాజీ. ఓకే ఓకే. అండి. చూస్తాను మాతాజీ. హరే కృష్ణ. సో, మన ఐస్‌కి బేసికల్‌గా పవర్ తక్కువనమాట. సో, మనం రియల్‌గా దాన్ని గూడా మనము డైలీ మనం అది ఫీల్ అవ్వచ్చును. లైక్ బాక్టీరియా కానీ, సూర్య భగవంతుని కిరణాలు పడినప్పుడు ఆ పవర్‌లో మనకు ఐస్‌కి కనిపిస్తాయి. అన్నీ కనిపిస్తాయి. ఆ బాక్టీరియా. బట్ ఇమ్మీడియేట్‌గా మన ఐస్ ఇటుపక్క తిప్పామనుకోండి నార్మల్‌గా సన్ రైజ్ పడని చోట అవి ఏవి కనపడవనమాట. మన హౌస్‌లోనే చూసినా కూడా. సో, అందుకే మన ఐస్‌కి అంత ఉండదు పవర్. ప్రతి ఒక్క జీవరాశికి ఒక పవర్ అనేది భగవంతుడు ప్రసాదిస్తాడు. ఈవెన్ మన హియరింగ్ కేపబిలిటీ కూడా తక్కువ. ఒక సర్టెన్ ఫ్రీక్వెన్సీలోనే మనం వినగలం. దానికి ఎక్కువ ఉన్నా, దానికి తక్కువ ఉన్నా కూడా మనం వినలేం. కానీ యానిమల్స్‌కి డిఫరెంట్ ఉంటుంది. సో, యానిమల్స్‌కి నైట్ కళ్ళు కనిపిస్తాయి. దానికి కనిపిస్తుంది. కానీ మనకు డార్క్‌నెస్‌లో మనం చూడలేం. సూర్యుని కిరణాలుంటాయి తప్ప మనము చూడలేమనమాట. లైట్ లేదా ఎలక్ట్రిసిటీ నైట్ అయితే మనం లైట్స్ ఆన్ చేసుకోం. లేకపోతే మనం ఏమీ కనపడదు. అలా నడుస్తూ వస్తువులు తగిలి కింద పడిపోతాం. సో, ఏది కనపడదు. కానీ యానిమల్స్‌కి అలా కాదు కనిపిస్తుంది. దాని వినికిడి శక్తి కూడా మనకన్నా ఎక్కువ. సో, అవి చిన్న సూక్ష్మవి కూడా అవి వినగలవన్నమాట శబ్దాలు. కానీ మనకు వినపడవు. అందుకే చెప్తారు ఏదైనా ఒక బ్యాడ్‌ది జరుగుతుంది, ఒక భూకంపం వస్తుందంటే లైక్ పిల్లిలో, కుక్కలో ఇలాంటివి త్వరగా ఐడెంటిఫై చేస్తాయన్నమాట. లైక్ బర్డ్స్ కానీ మనకు అర్థం అవ్వదు. మనకు అంత తక్కువన్నమాట. మన హియరింగ్ పవర్ కూడా. సో, అందుకే భగవంతుడు అర్జునకి చెప్తున్నారు, ఇక్కడ నేను నీకు దివ్య దృష్టిని ప్రసాదిస్తాను. సో, ఇప్పుడు దాన్ని నా యొక్క మహాద్భుత వైభవంను దర్శించు అని చెప్తున్నారు. సంజయ్ ఏం చెప్తున్నారు? అక్కడ ఎక్స్‌ప్లెయిన్ చేస్తున్నారు కదా! ధృతరాష్ట్రుడికి సంజయుడు అంటున్నారు. సంజయుడు చెప్తున్నారు, "ఓ కింగ్, హావింగ్ స్పోకెన్ thus,
the supreme lord of all mystic power, the personality of Godhead, displayed his universal form to Arjuna. So ఇలా అంతా చెప్పాక సుప్రీం లార్డ్ ఏం చేశారు, వాళ్ళ మిస్టిక్ పవర్, సో ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ అంటాం, అంటే దేవాది దేవుడు డిస్ప్లేడ్ హిస్ యూనివర్సల్ ఫార్మ్ టు అర్జున. సో విశ్వమంతా తను ఎలా వ్యాప్తి చెందారో అలా చూపించడానికి తన రూపాన్ని అర్జున ముందు ప్రజెంట్ చేశారు అని సంజయుడు చెప్పారు. ఇంకా ఉంది ఆ రూపం ఎలా ఉంది ఆ రూపము, అనేక ముఖాలతో, ఎన్నో ముఖాల ఫేసెస్ తో, ఎన్నో నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యాభరణాలతో, ఎంతెంతో దివ్య ఆభరణాలు వేసుకుని ఉన్నారు ఆ రూపాలలో భగవంతుడు. ఎక్కుపెట్టిన పెక్కు దివ్య ఆయుధాలు, ఎంతెంతో రూపాలు కదా, సో ఒక్కొక్క రూపంలో ఎన్నెన్నో దివ్య ఆయుధాలు ఉంటాయి, వాళ్ళు అవి పెట్టున్నారనమాట. దివ్య పుష్పమాలలు ఉన్నాయి, సో ఎంతెంతో రూపాల్లో ఎన్నెన్నో దివ్యమైన పుష్పమాలలతో వాళ్ళు అలంకృతులై ఉన్నారు. దివ్య వస్త్రాలతో వాళ్ళు ఉన్నారని, దివ్య గంధాలు, సువాసన కూడా ఒక్కొక్క లోకంలో ఒక్కొక్కలాగా ఉంటుంది కదా, సో ఆ సువాసన అంతా కూడా తెలుస్తా ఉందంట అర్జునకి. చూడడమే కాదు, అంటే ఫీల్ అవుతున్నారు, రైట్, ప్రజెంట్ ఇన్ ద ప్రజెన్స్, అర్జున ప్రజెన్స్ లో చూస్తున్నారు అక్కడ. సో అప్పుడు ఏమైంది, వాళ్ళు వాళ్ళ ఆ గంధాలు అయితే ఏముంది, ఆ వస్త్రాలు ఐస్ తో చూస్తున్నారు, ఆ నోస్ తో ఆ స్మెల్ కూడా వాళ్ళు ఆస్వాదిస్తున్నారు, వాళ్ళకి తెలుస్తోంది. సో అది ఎంత ఆశ్చర్యకరం, మహాశ్చర్యకరం. ఇలా వెలిగిపోతుంది ఆ రూపం, దేదీప్యమానంగా వెలిగిపోతుంది, అనంతంగా ఉంది, అంటే ఇక్కడ అక్కడ అని కదా, అనంతంగా వ్యాప్తి అయి ఉందన్నమాట. ఆ విశ్వతో ముఖం అయ్యి విరాజిల్లుతుంది, అంటే విశ్వమంతా ముఖాలు అయిపోయాయి అన్నమాట. సో అట్లా అది విరాజిల్లుతుంది అని ఇక్కడ మనకు చెప్తున్నారు. ఎలా ఉంది, దేదీప్యమాన్యంగా ఉందన్నా కదా, ఎలా దాన్ని ఒక పోలుస్తున్నారు, ఒక సింబాలిక్ గా చెప్తున్నారు. ఇఫ్ హండ్రెడ్స్ ఆఫ్ థౌసండ్స్ ఆఫ్ సన్స్ రోస్ అప్ అట్ వన్స్ ఇన్ టు ద స్కై, ఒక వందలు వేల సూర్యులు ఒకేసారి ఆకాశంలో సన్ రైజ్ అయితే ఎలా ఉంటుంది, అంతగా ఇవి వెలుగు అంతలా ఉందన్నమాట. దే మైట్ రిజెంబుల్ ద ఎఫల్జెన్స్ ఆఫ్ ద సుప్రీం పర్సన్ ఇన్ దట్ యూనివర్సల్ ఫార్మ్, అంటే ఎఫల్జెన్స్ భగవంతుడి కాంతి చుట్టూరున ఉంటే, కాంతిని ఒక సుప్రీం పర్సన్ అంటే దేవాది దేవుని చుట్టూ ఉన్న కాంతిని ఒక రిజంబుల్ చేసేలాగా అక్కడ, అంటే అక్కడ పెట్టే ప్రయత్నం చేసేలాగా యూనివర్సల్ ఫార్మ్ లో కనిపించింది. Then the Pandavas saw the entire universe with many divisions located in one place in the body of that Lord of Lords. Lord of Lords. సో పాండవ అంటే ఇక్కడ అర్జునుడు సంబోధిస్తున్నారు అనమాట. అప్పుడు అర్జునుడు ఏంటంటే దేవదేవుడి దేహంలో ఒకే చోటే ఎన్నో విధాలుగా విభజించబడిన సమస్త ప్రపంచాన్ని సందర్శించాడు. ఒకే చోటుని వాళ్ళు అన్ని చూడగలిగారంట, భగవంతుని శరీరంలో కూడా ఒక్క పాటలను మొత్తంగా వాళ్ళు చూడగలిగారంట. ततः स विस्मयाविष्टो हृष्टरोमाधनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत. ततः स विस्मयाविष्टो हृष्टरोमाधनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయంకు లోనయ్యాడు, అంటే ఒక షాకింగ్ స్టేట్, అంటే ఒక ఆశ్చర్యం, సంభ్రమాశ్చర్యం అంటాం కదా, చాలా అనుకున్నారు, అంతా భగవంతుడు చెప్పారు, కానీ ఒకసారి చూడాలనుకున్నారు, బట్ సడన్ గా భగవంతుడు యాక్సెప్ట్ చేశారు, వెంటనే చూపించాలకు అదొక విస్మయం అన్నమాట. దిగ్భ్రాంతి స్టేట్ లో వాళ్ళ రోమాలు నిక్కబొడుచుకున్నాయి, అంటే ఒక విస్మయమైన ఒక స్టేట్ లోకి వాళ్ళు వెళ్ళిపోయారు అనమాట. అప్పుడు వెంటనే వాళ్ళు ఏం చేశారు, నీస్ మీద డౌన్ అయి నమస్కారం చేశారు, అలా ఉంచుకున్నారు అనమాట. అంటే అర్థమైపోయింది, ఆల్రెడీ భగవంతుడు చెప్పారు, విన్నారు, అర్థమైంది, బట్ డైరెక్ట్ గా ఒక్క గ్లాన్స్ లో అట్లా వాళ్ళని చూసేలకు వాళ్ళకి ఎంతో ఒక ఆనందానికి దిగ్భ్రాంతికి గురై వాళ్ళ గూస్ బంప్స్ కూడా వాళ్ళకి వచ్చాయన్నమాట. సో అంతే కదా, మనకి ఏదైనా ఒక రోమాంచితం ఎప్పుడవుతుంది, ఏదైనా ఒక షాకింగ్ గా మహదానందంగా అయినప్పుడు కూడా మనకు అలాంటి ఫీలింగ్స్ వస్తుంటాయి కదా, సో అలా అర్జునకు కలిగింది అనమాట. అప్పుడు వాళ్ళు వెంటనే చేతులు జోడించి పరమ ప్రభువును ఇలా ప్రార్థించడం స్టార్ట్ చేశారు. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాం తదా భూత విశేష సంఘాన్ బ్రహ్మానమీశం కమలాసనస్థం ఋషీంచ సర్వానురగాంశ్చ దివ్యాన్. అర్జునుడు పలికింది, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహములను, కమలమయందు కూర్చునున్న బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను చూచుచున్నాను. సో ఏదైతే భగవంతుడు విభూతులు చెప్పారో అదంతా వాళ్ళకి ఇప్పుడు డైరెక్ట్ గా వాళ్ళు చూస్తున్నారు అనమాట అర్జున. సో అంటున్నారు, అందుకే అందరు దేవతలను, అంత ప్రాణకోటి సమూహము, 84 లక్షల జీవరాశులే నీలో చూస్తున్నా, అందరు దేవతల్ని చూస్తున్నాను, కమలం నుండి ఉద్భవించిన బ్రహ్మ చూస్తున్నా, రుద్రులు శివుని చూస్తున్నాను, అందరు ఋషుల్ని చూస్తున్నాను, ఇంకా ఎన్నెన్నో సర్పాలు, దివ్యమైన సర్పాలను కూడా నేను
చూస్తూ ఉన్నాను అని అంటున్నారు. అనేక బాహూదరవక్రనేత్రం పశ్యామి త్వాం సర్వతోనంత రూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర విశ్వరూపుడా, అనేకమైన చేతులతో ఉదరములతో, అంటే ఎన్నో రకాల హ్యాండ్స్ ఉన్నాయి, ఎంతో ఫేసెస్, ఎన్నో హ్యాండ్స్, ఎన్నో ఉదరములు, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో నేను చూస్తున్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు కానీ నేను చూడలేకున్నాను. చాలా ఎప్పుడైతే విశ్వరూపం ప్రజెంట్ చేస్తారో భగవంతుడు, వాళ్ళకు ఆది అర్జున దానికి స్టార్టింగ్ ఎక్కడ, మిడిల్ ఏంటి, ఎండింగ్ ఏంటి అనేది కూడా తెలియట్లేదు. మొత్తంగా వ్యాప్తి అయి ఉన్నారు కదా. సో అందుకే దానికి స్టార్టింగ్, మిడిల్, ఎండ్ అనేది కూడా నేను చూడలేకున్నాను అని అర్జున చెప్తున్నాను. అంటే మొత్తంగా నాకు నువ్వే కనిపిస్తున్నావు ఒకే చోటే, అంటే ఆ విశ్వరూపంలో ఒకే చోటే నేను అన్నిటినీ గమనిస్తున్నాను, అన్ని నేను చూడగలుగుతున్నాను అని అర్జున అంటున్నారు. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం జజసూర్య నేత్రం పశ్యామి త్వం దీప్తహుతాచవక్త్రం తేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు, రైట్? సో మొత్తంగా వ్యాప్తి అయి ఉన్నావు. నీ మహిమ అనంతమంటూ అర్జున చెప్తున్నారు. నీ మహిమ అనంతమైనది, నువ్వు అనేక బాహువులు కలిగి ఉన్నావు. ఇంతకుముందే అర్జున ఒప్పుకున్నారు, రైట్? పరం బ్రహ్మ పరంధామ పవిత్రం పరమం అని చూసాం 10వ అధ్యాయంలో. కానీ ఇప్పుడు స్ట్రైట్ గా చూసి మళ్ళీ చెప్తున్నారు, నీ మహిమ అనంతమైనది, ఊహకు అందనిది. నీవు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలుగా నాకు గోచరం అవుతున్నాయి. నీ నోటి నుండి అగ్ని జ్వలిస్తుంది. నీ తేజస్సుతో సమస్త సృష్టిని నువ్వు పరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను. భగవంతుని యొక్క కాంతి సమస్త జగత్తులో ఉత్తేజం నిండిపోయింది అనమాట. సో అలా నేను దాన్ని చూడగలుగుతున్నాను, అలా నాకు అనిపిస్తుంది అని అర్జున చెప్తున్నారు. ఇంకా ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వాః దృష్ట్వాద్భుతం రూపం ఉగ్రం తవేదం లోకత్రయం ప్రవ్యదితం మహాత్మన్. నీవు ఒక్కడివే అయిన ఆకాశమును సకల లోకాలను వాటి మధ్య గల ప్రదేశమంతా వ్యాపించున్నావు. అంటే నువ్వు ఒక్కడిలాగే ఉన్నా కూడా ఆకాశము సకల లోకాలు వాటి మధ్య గల ప్రదేశం అన్నది గ్యాప్ అనేది లేదనమాట, స్పేస్ అనేది లేదు, ఇంకా అంతలా నువ్వు వ్యాపించి ఉన్నావు. ఓ మహాత్మా, నీ అద్భుతమైన భయంకరమైన రూపమును చూచి సకల లోకంలో భయంతో కంపించిపోవటం కూడా నేను గమనిస్తున్నాను. సో అర్జున ఇంకా ఏమేమి చూస్తున్నాను? సో నాకు స్కైలు కానీ ఇతర లోకాలు వాటి మధ్య స్పేస్ గ్యాప్ అనేది ఏమీ కనపడట్లేదు అనమాట. మొత్తంగా నీ ఇదే కనిపిస్తుంది, విశ్వరూపమే కనిపిస్తుంది. దీంట్లో నేను ఏం చూస్తున్నాను? ఎంతో మంది ఈ భయంకర రూపాన్ని చూసి సకల లోకాలు కూడా భయంతో కంపించిపోవటం కూడా నేను చూస్తున్నాను. సో అన్ని లోకాలు చూసేశారు, ఈవెన్ యుద్ధాన్ని కూడా దాంట్లో చూస్తారు అర్జున. ముందు చెప్తారని చూస్తాం. అమిహి త్వాం సురసంగా విశంతి కేచిద్ భీతా ప్రాంతలయో గృహంతి స్వస్తి ఇత్యుక్త్వా మహర్షి సిద్ధ సంగాః సువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. సో ఆ మహాద్భుత రూపం చూసినప్పుడు దేవతలేంటి, శరణు శరణు అని వాళ్ళలో ఐక్యమవుతున్నారు. ఎందుకంటే ఇంతకన్నా మహద్భాగ్యం ఇంకొకటి లేదనమాట. సో ఎంత విశ్వరూపము ఎప్పుడు సాధ్యపడని రూపం అది కదా. సో అందుకే ఇదే ఒక మంచి అవకాశం అని అందరూ భగవంతుల్లో ప్రవేశిస్తున్నారు. కొందరు భీతులై, అంటే భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. సో భయభ్రాంతులకు లోనే వాళ్ళు భగవంతుని ఆ విశ్వరూపాన్ని చూసి ఆ అనంతమైన ఆ భగవంతుని కీర్తిస్తున్నారు. ఇంకా మహర్షులు సిద్ధులేమి శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. ఉగ్ర రూపంలో భగవంతుని చూసి శాంతి శాంతి అని సిద్ధులు మహర్షులందరూ రకరకాల వేద మంత్రాలతో ఉచ్చరిస్తూ భగవంతుని ప్రార్థిస్తున్నారు. అంటే రకరకాలుగా అర్జున ఒకే ప్లేస్ లోనే భగవంతుని ఒకే ఆ విశ్వరూపంలో ఒకే చోట ఇవన్నీ వాళ్ళు చూడగలుగుతున్నారు అనమాట. అదే భగవంతునితో మళ్ళీ వాళ్ళు షేర్ చేస్తున్నారు, చెప్తున్నారు, ఇలా నేను చూస్తున్నానని భగవంతునితో చెప్పారనమాట. సో ఇప్పుడు భగవంతుడు అంటున్నారు, శ్రీ భగవాన్ ఉవాచ కాలోస్మి లోకక్షయకృత్ ప్రబుద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ అవస్థితా ప్రత్యనీకేషు యోధాః. శ్రీకృష్ణ భగవానుడు పలికిన, సమస్త లోకాలను సర్వనాశనము చేసే కాలాన్ని నేను, జనులందరినీ నశింపజేయటకు నేను ఇక్కడికి వచ్చాను. మీరు అనగా పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ చంపబడతారు. సో కృష్ణుడు చెప్తున్నారు, కృష్ణ పరమాత్మ చెప్తున్నారు, ఇక్కడ ఇప్పుడు ఏమి ఈ యుద్ధంలో ఎలా ప్రజెంట్ అయి ఉన్నాము, నాశనం చేయాలి, ఒక కాలం లాగా.
నాశనం చేసే ఒక కాలం లాగా అక్కడ ప్రెజెన్స్ లో ఉన్నారనమాట. సో జనులందరినీ నశింపజేయడానికి ఇక్కడికి వచ్చాను. సో మీరు తప్ప అనగా పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ చంపబడతారు యుద్ధంలో. అర్జున ఆ విశ్వరూపంలో అది కూడా చూస్తారు. వాళ్ళు ఎలా సంహరింపబడుతున్నారని కూడా గోచరిస్తారు. ఎందుకంటే పాస్ట్, ప్రెజెంట్ అండ్ ఫ్యూచర్ 3 చూడమని చెప్తారు కదా భగవంతుడు. నువ్వు కోరుకున్నది అంతాను దీంట్లో చూడొచ్చు అని చెప్తారు. సో అదే విధంగా అర్జున మొత్తంగా దాన్ని వీక్షిస్తారనమాట దాన్ని అట్ ఎ గ్లాన్స్. సో ఇంకా చెప్తున్నా, తస్మాత్ త్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహత పూర్వమేవ నియత్తమాత్రం భవ సవ్యసాచిన్. కాబట్టి లేచి యుద్ధ సన్నద్ధుడిపై కీర్తిని పొందుము. సో ఇంకా మోహమంతా వీడేసి నువ్వు లేచి యుద్ధం చేసి కీర్తిని పొందుము. శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యంను అనుభవించు. నా ఏర్పాటు చే వారు ఇంత పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలం ఒక పనిముట్టుగా నీవు ఉండగలవు అని. అంటే కేవలం ఒక పనిముట్టుగా, ఇన్స్ట్రుమెంట్ గా కూడా, ఒక ఇన్స్ట్రుమెంట్ లాగా నువ్వు ఇక్కడ ఉపయోగపడతావు. అంటే భగవంతుడు చేపిస్తున్నారు ఎవరి ద్వారా? అర్జున ద్వారా చేపిస్తున్నారు. ఎందుకంటే ప్యూర్ డివోటీ. సో ఆ క్రెడిట్ అంతా మళ్ళీ ఆ కీర్తి అంతా అర్జునకి లబ్ధి అవుతుంది అనమాట. సో ఇంకా చెప్తారు. ఇప్పుడు అర్జున అంటున్నారు, అర్జున ఉవాచ స్థానే ఋషికేశ తవ ప్రకీర్త్యా జగత్ ప్రకృష్యత్యనురజ్యతే చ రక్షాంసి విహితాని దిశోద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. అర్జునుడు పలికింది, ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతుంది కదా. భగవంతుని మనం పొగుడతాం. ప్యూర్ డివోటీస్ ఏం చేస్తారు? భగవంతుని పొగుడతారు కదా. మనము ఆ బాణాల ఆరో బెడ్ మీద ఉన్నప్పుడు కూడా విష్ణు పితామహులు ఏం చేస్తారు? విష్ణు సహస్రనామాలు చెప్తారు కదా ధర్మరాజుకి, అన్ని ధర్మాలు వివరిస్తూ. సో వాళ్ళు విష్ణు సహస్రనామాలని చెప్తారు భగవంతుని సమక్షంలో, శ్రీకృష్ణ పరమాత్మ సమక్షంలో వాళ్ళని చూస్తూ విష్ణు సహస్రనామాలు చెప్పడం జరుగుతుంది. సో మనందరూ ఎవరైనా విష్ణు సహస్రనామాలు చెప్పే అలవాటు ఉంటే దాంట్లో క్లియర్ గా ఉంటుంది కదా. సో మొదటిగా యుధిష్ఠిర ఉవాచ ఉంటుంది, తర్వాత భీష్మ ఉవాచ అని చెప్తాం కదా. సో వాళ్ళ ఆన్సర్స్ కి, వాళ్ళ క్వశ్చన్స్ కి అండ్ పరమాత్మని గ్లోరీస్ కి సహస్రనామాల్ని వాళ్ళు చెప్తారు సాక్షాత్తు భగవంతుని చూసి. సో హరే కృష్ణ. ప్యూర్ డివోటీస్ ఏంటంటే భగవంతుని వాళ్ళు పొగుడుతారు, వాళ్ళ గుణగణాలను కీర్తిస్తుంటారు. భగవంతుని విభూతుల్ని వాళ్ళు స్మరణ చేసుకుంటూ, కీర్తన చేస్తూ ఆ మహదండాన్ని వాళ్ళు పొందుతుంటారు. చూసాం మనం ఇంతకుముందు శ్లోకాలు. సో ప్యూర్ డివోటీస్ ఎలా ఉంటారు? ఆనందంలో వాళ్ళు ఏం చేస్తూ ఒక డాన్స్ చేస్తారు, నృత్యం చేస్తూ ఉంటారు ఆనందంలో అనమాట. ఆనందం అనుభూతి కలిగినప్పుడు వాళ్ళ కళ్ళంట కూడా అశ్రువులు వస్తాయి. అవి ఆనంద బాష్పాలు. సో అంత వాళ్ళకి ఆ ఆనందంలో అంత లీనమైపోయింటారు. అది చెప్తున్నారు. నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం, అనురాగం పొందుతుంది. రాక్షసులు మాత్రం భయపడి అన్ని వైపులా పారిపోతున్నారు. సో ఆ విశ్వరూపంలో ఇంకా అర్జున చూస్తున్నారు. సమస్తం జగత్తు అంటే నీ భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఆనందాన్ని, అనురాగాన్ని పొందుతున్నారు నిన్ను కీర్తిస్తూ. రాక్షసులు మాత్రం భయపడి అన్ని వైపులకి పారిపోతున్నారు. ఎటు పారిపోయినా భగవంతుల్లోనే అది చూస్తున్నారు మళ్ళీ అర్జున కదా. సో ఎందుకంటే భగవంతుడే అంతలా వ్యాప్తి అయి ఉన్నారు. సో సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి. నీ విషయంలో ఇదంతా కరెక్టే అని అర్జున చెప్తున్నారు. ఇంకా అంటున్నారు, పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమో అస్త్వబద్ నత్వత్స్వమో అస్త్యభ్యధిక కుతో అన్యో లోకత్రయే అప్యప్రతిమ ప్రభావ. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్స్వమో అస్త్వభ్యధికః కుతో అన్యో లోకత్రయే అప్యప్రతిమ ప్రభావ. సో ఇక్కడ అంటున్నారు, ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు కదా, స్పిరిచువల్ గురువు. ఎందుకంటే ఇప్పుడు అర్జునకి ఎలా చెప్పారు? మొదటిగా ఫ్రెండ్ లాగా ఉండి వాళ్ళ ఫీలింగ్ షేర్ చేశారు. తర్వాత ఒక అనిశ్చితమైన ఒక స్టేట్ లో ఉన్నప్పుడు వాళ్ళు ఏం చేశారు? గురువుగా స్వీకరించారు. సో అప్పుడు భగవంతుడు ఎలా చెప్పారు? స్పిరిచువల్ నాలెడ్జ్, రైట్? ఆధ్యాత్మిక జ్ఞానాన్ని
అర్జునకు ప్రసాదిస్తారు. సో మనం కూడా అది వింటున్నాం, నేర్చుకుంటున్నాం. సో అప్పుడు అర్జున చెప్తున్నారు, నువ్వు పరమ పూజ్యుడవు, అత్యున్నతమైన స్పిరిచువల్ గురువు, ఆధ్యాత్మిక గురువు. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవరూ ఉండలేరు. అపరిమిత శక్తి సంపన్నుడా, అంటే ఈ శక్తికి అంతం అనేదే లేదు కదా! అంతా నీ శక్తి నుంచే ఉద్భవిస్తుంది. చెప్పాము. సృష్టి స్థితిలయాలు అన్నీ నీ నుంచే అవుతున్నాయి. ఉత్పత్తి, ఉనికి, నాశనం అన్నీ నీ నుంచే అవుతున్నాయి. ముందు కూడా మనం చూసాం కదా! సో అది అర్జున మళ్ళీ చెప్తున్నారు. అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉండగలరు అని మళ్ళీ చెప్తున్నారు. ఇక్కడ ఈ శ్లోకాలో లాస్ట్‌గా ఒక భాష్యం చూస్తే ఉంది. దేవదేవుని జ్ఞానము, శక్తి, కర్మలు అన్నీను దివ్యములు. ఈ విషయమే భగవద్గీత యందు ఇట్లు తెలుపబడినది. ఇది మనం 4.9లోనే చూసాం. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. శ్రీకృష్ణుని దివ్యమైన జన్మను, కర్మలను, పూర్ణత్వమును సంపూర్ణముగా నెరిగిన వాడు దేహమును విడిచిన పిమ్మట ఆ కృష్ణునే చేరి ఈ దుఃఖపూర్ణ జగమునకు తిరిగి రాకూడదు. కనుక శ్రీకృష్ణ కర్మలు ఇతరుల కర్మల కనను భిన్నమైనవని ప్రతి ఒక్కరూ ఎరగవలెను. అందులకు శ్రీకృష్ణుడు తెలిపిన నియమములను పాటించడం అత్యుత్తమ పద్ధతి. అది ఎల్లరూ పూర్ణులను చేయగలరు. ఆ భగవానునకు ఎవ్వరును యజమానులు కారనియు, ప్రతి ఒక్కరూ అతని వృత్తులనియు తెలుపబడినది. కృష్ణుడు ఒక్కడే భగవానుడు, ఇతరులందరూ అతని సేవకులు అని చైతన్య చరితామృతము ఆది లీల 5.142 అందు తెలుపబడినది. ఈ విషయమే నిర్ధారించుచున్నది. ఏకలే ఈశ్వర కృష్ణ ఆరసభ వృత్తి, అంటే భగవంతుడు ఒక్కడే సుప్రీం ఎంజాయర్, మిగతా వాళ్ళందరూ అతని సేవకులు అన్నారు. అందుకే చెప్తారు ఏకల ఈశ్వర కృష్ణ ఆరసభ వృత్య, అనగా ప్రతి ఒక్కరూ అతని ఆజ్ఞానుసారమే వర్తింపవలసి ఉన్నది. ఎవరును అతని ఆజ్ఞను త్రోసిపుచ్చజాలరు. ఆ రీతిగా ప్రతి ఒక్కరూ అతని పర్యవేక్షణలో అతని నిర్దేశం అనుసరించే వర్తించుచున్నారు. బ్రహ్మ సంహిత యందు కూడా తెలుపబడినట్లు ఆ దేవదేవుడే సర్వ కారణములకు కారణుడై ఉన్నాడు. సో ఈశ్వర పరమకృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిరి గోవింద సర్వకారణ కారణం అని మనం బ్రహ్మ సంహితాలు మొదటిగా చూస్తాం కదా. సో అలా చెప్తున్నా. ఇంకా ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను. అయితే నా మనస్సు భయంతో ఎంతో బాధపడుతున్నది. దేవదేవ జగన్నివాస, దయవంచి నీ పూర్వ రూపాన్ని చూపించు, నన్ను అనుగ్రహించు అని అర్జున ఇలా అంతా షేర్ చేశాక భగవంతునితో అంటున్నారు, అయింది, నేను చూశాను. ఇంకా ఎంతో భయం అవుతుంది నాకు కూడా. అంటే భయం అంటే లైక్ ఆ దిగ్భ్రాంతి ఏదైతే ఉందో షాకింగ్ స్టేట్ లో సడన్ గా చూపిస్తారు కదా, లైక్ అడిగారు వెంటనే యాక్సెప్ట్ చేస్తారు, చూపిస్తారు. సో దాన్ని చూసేళ్లకు ఇప్పుడు సడన్ గా మనకు ఊహకు అందని చూస్తే మనకి ఎలా అనిపిస్తుంది, సో అలా అనిపించింది అనమాట. సో అందుకే నాకు నీ పూర్వ రూపాన్ని అనుగ్రహించు, ఎందుకంటే అది నాకు ఎంతో ఫ్రెండ్లీగా ఉంది. నీతో నేను ఎన్నో షేర్ చేసుకుంటాను ఆ రూపంలో. ఈ రూపంలో చూస్తే కొంత భయంగా ఉంది నాకు. సో అందుకే నాకు పూర్వ రూపాన్ని నువ్వు ప్రసాదించు, అనుగ్రహించు అని రిక్వెస్ట్ చేస్తున్నాను. సో మునుపటిలాగే కిరీటం, గదా, చక్రం ధరించి నిన్ను చూడదలచాను. అంటే మళ్ళీ అంటున్నారు, అప్పట్లో అందరూ నారాయణలాగా కొలిచేవారంట. ఈవెన్ బృందావనంలో చూస్తే కూడా నారాయణలాగే అందరూ కొలిచేవారంట. సో అందుకే ఇక్కడ అర్జున కూడా అంటున్నారు, ఆ చతుర్భుజ రూపాన్ని నన్ను చూడాలనుకుంటున్నాను అన్నారు. సో అయ్యింది, భగవంతుడు దీన్ని కూడా యాక్సెప్ట్ చేస్తారు అయ్యింది అని. ఆ 1000 చేతుల్లో కలిగిన విశ్వమూర్తి 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు. ఎందుకలా అడుగుతారు, ఇప్పుడు తెలిసిపోయింది తనే ఆది దేవుడని. సో వాళ్ళు నారాయణగా పూజిస్తారు కదా, సో అందుకే ఫస్ట్ నారాయణగా నాకు ఈ రూపాన్ని చూపించు అని అడుగుతున్నారు విష్ణువుగా. సో శ్రీ భగవానుడు పలికిన, అర్జున నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా మీకు నేను చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము. సో సనాతనమైనది రూపం, అనంతము అయిన నా విశ్వరూపం నీకు ముందు ఎవరు ఎప్పుడు కూడా చూడలేదు అని భగవంతుడు చెప్తారు. సో ఇది ఒక మర్సీ, ప్యూర్ డివోటీస్ మీద భగవంతుడు మర్సీ ఇలా చూపిస్తారు. వాళ్ళు ఏమడిగినా వాళ్ళకి అది కాదన్నారు అనమాట, చేస్తారు భగవంతుడు అలా. సో సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తదుక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్ మహాత్మా. సంజయుడు ధృతరాష్ట్రునితో ఇలా అంటున్నారు, భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతని తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. తద్వారా భయపడే అర్జునుడిని ఓదార్చాడు. అర్జున రిక్వెస్ట్ మీద ఒక చతుర్భుజ నారాయణ రూపంలో ప్రదర్శించి వాళ్ళ రూపాన్ని, అంటే విశ్వరూపం నుంచి చతుర్భుజ రూపంలో వాళ్ళకి దర్శనం ఇచ్చి, అక్కడ నుంచి మళ్ళీ ద్విభుజ రూపంలో కృష్ణ పరమాత్ముడిగా వాళ్ళకి ఒరిజినల్ గా వాళ్ళకి దర్శనం ఇస్తారు.
అప్పుడు మళ్ళీ అర్జునాన్ని ఇప్పుడు ఓదారుస్తారు. భయపడుతున్నారు కదా! సో, ఇప్పుడు మళ్ళీ భగవంతుడు అర్జునాన్ని ఓదారుస్తున్నారు. ఇక్కడ మళ్ళీ ఉంది అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతః ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడు, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నా మనస్సు శాంతించింది. ఓకే, ఇప్పుడు అయిపోయింది, ఒరిజినల్ స్టేట్ కి వచ్చావు నువ్వు. ఇంతకు ముందులాగే నేను చూస్తున్నాను, శ్రీకృష్ణ పరమాత్మ లాగా ద్విజ రూపంలో వచ్చావు. అది చాలా అట్రాక్టివ్ గా ఉంది, సంతోషం వేస్తుంది ఆ రూపం చూస్తే. ఇంతకు ముందు రూపం చూస్తే విశ్వరూపం భయం అనిపించింది కదా, దిగ్భ్రాంతికి లోనయ్యాను. ఇప్పుడు నాకు ఫ్రెండ్లీ నేచర్ మళ్ళీ ఒకది నాకు అనిపిస్తుంది, నేను నా మళ్ళీ సహజ స్వభావాన్ని పొందాను అని అర్జున చెప్తున్నారు. మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనమనే కల్మచముల నుండి విముక్తుడవై, అంటే నీకు ఎన్నెన్నో మానసికమైన అవి ఫీలింగ్స్ వచ్చాయి కదా, సో అలాంటి కల్మశాల నుండి విముక్తుడవై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడవై నన్నే తన జీవిత పరమ లక్ష్యంగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావం లేకుండా ఉంటాడు. ఎవరైతే ఉంటారో అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు. సర్వభూతముల పట్ల విరోధ భావం ఉండకూడదు అనమాట. సో అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు అని భగవంతుడు చెప్తున్నాడు. హరే కృష్ణ. ఈరోజు అయింది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ వందే జగత్. హరే కృష్ణ. హరే కృష్ణ.